안녕하십니까. 오전주의 뉴스 한놀이반 아나운서 신민찬입니다. 오늘의 소식을 알려드리겠습니다. 해역 3년째인 접어든 성남 봉합 버스터미널이 한 달부터 정상 운영된 장난입니다. 터미널은 폐역과 동시에 승객 발길이 끊겨 건물대 상권이 대부분 문을 닫은 데다 도로변 지점유장 운영으로 시민 불편을 겪어온 만큼 터미널 활성화 여부에 관심이 쏠리고 있습니다. 오늘의 날씨를 알려드리겠습니다. 한놀이반 캐스터 나와주시기 바랍니다. 지금까지 신민찬 아나였습니다. 고맙습니다.